సో హాయ్ గైస్, ఎలా ఉన్నారు? వెల్కమ్ టు అవర్ ఛానల్. సో చాలా రోజుల తర్వాత మంచి వీడియోతో మీ ముందుకు వచ్చాను. సో నేను ఇప్పుడు కొడాక్ CA సిరీస్ 50 ఇంచెస్ టీవీని అయితే తీసుకున్నాను. సో దీన్ని ఇప్పుడు ఈ వీడియోలో నేను అన్బాక్స్ చేస్తాను. ఇది ఎందుకు తీసుకున్నానంటే నాకు మంచి ఆఫర్ వచ్చిందనమాట. మన ఫ్లిప్కార్ట్లో మొన్న ఆఫర్ పెట్టారు. సో నేను చూసినప్పుడు మన శివ్ టెక్ ఛానల్ ఉంది కదా, సో శివ్ టెక్ బ్రో ఏం చెప్పాడంటే, రాజు బ్రో సో టీవీ ఒకటి ఆఫర్లో ఉంది తీసుకో అని సజెస్ట్ చేశారు. సో నాకైతే ఇది 25,000లో వచ్చింది. సో శివ్ టెక్ బ్రో ఒకసారి రండి. సో హై గైస్. సో శివ్ టెక్ బ్రో, సో కింద నేను డిస్క్రిప్షన్లో ఇస్తాను. మీకు టీవీ గురించి ఏమైనా ఉంటే, టీవీ స్పెసిఫికేషన్స్ అయినా, ఏ టీవీ కొత్తగా వచ్చింది, ఆఫర్స్ ఏమున్నా కూడా టీవీ గురించి అండ్ ఇంకా టీవీ ఇలాంటి గ్యాడ్జెట్స్ ఏమేమి ఉన్నాయో సో అన్నీ అయితే మనకి బ్రో ఛానల్లో అయితే ఉంటాయి. డిస్క్రిప్షన్ లింక్ ఇస్తాను, అక్కడి నుంచి అయితే మీరు వెళ్ళి సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు టీవీ చూసుకుంటే మనకి CA సిరీస్ 50 ఇంచెస్ టీవీ కొడాక్. సో ఈ టీవీని నేనైతే ఫ్లిప్కార్ట్లో అయితే తీసుకున్నాను. ఫ్లిప్కార్ట్లో నేను తీసుకున్నప్పుడు ఎలా అంటే, నాకు మన దివాళీ సేల్లో మనకి టీవీని అయితే 24,000కి అయితే వచ్చింది. యాక్చువల్లీ దీని MRP అయితే 45,000తో ఉంటుంది. నేను చూపిస్తాను దీని మీద. అండ్ నార్మల్గా ఫ్లిప్కార్ట్లో అందరికి చూపించేది ఏంటంటే 33,000, 34,000, 35 రేంజ్లో అయితే ఉంటుంది. మనకి దివాళీ సేల్లో క్రెడిట్ కార్డ్తో ఆఫర్లో మనం అయితే 24,000కి తీసుకున్నాం. 24,000-25,000 మధ్యలో ఉంది. అండ్ మనం ఇప్పుడు బాక్స్ అయితే అన్బాక్స్ చేద్దాం. సో ముందుగా బాక్స్ మీద ఉన్నదైతే చదువుదాం. ఇక్కడ చూసుకుంటే మనకైతే కొడాక్ అని ఇచ్చారు. అండ్ ఇక్కడ 4K HDR10 ఉంది. సో కొడాక్ LED టీవీ అని మీరు రాశారు బాక్స్ మీద. అండ్ ఆండ్రాయిడ్ టీవీ, దీనిలో నెట్ఫ్లిక్స్, యూట్యూబ్ అయితే దీనిలో ఇన్బిల్ట్ యాప్స్ అయితే ఇచ్చారు. దాంతోపాటు మనకి ప్రైమ్ వీడియో అండ్ మనం ప్లే స్టోర్ కూడా ఇచ్చారు. సో దానిలో నుంచి మనం వేరే యాప్స్ అయితే డౌన్లోడ్ చేసుకోవచ్చు. అండ్ ఇక్కడ చూసుకుంటే మనకైతే డాల్బీ ఆడియో సపోర్ట్ చేస్తుంది. సో డాల్బీ ఆడియోతో మనం అయితే మంచిగా టీవీ మంచి సౌండ్ ఎక్స్పీరియన్స్ అయితే చేయొచ్చు. అండ్ బ్లూటూత్ 5.0 ఇచ్చారు. అండ్ గూగుల్ అసిస్టెంట్ ఉంది రిమోట్కే. దాంతోపాటు మనకి క్రోమ్ క్యాష్ బిల్టిన్ ఇచ్చారు. అండ్ గూగుల్ ప్లే స్టోర్ కూడా ఇచ్చారు. సో దాని నుంచి మనం అయితే డౌన్లోడ్ చేసుకోవచ్చు ప్రతి ఒక్కటి. అండ్ ముందు అండ్ వెనక చూసుకుంటే కూడా సేమ్ ఇచ్చారు. అండ్ మనకి చూసుకుంటే ఇక్కడ 50 ఇంచెస్ టీవీ 126 సెంటీమీటర్స్ అండ్ 50CA సిరీస్ 7077 మోడల్ అనమాట. సో ఇప్పుడైతే ఈ బాక్స్ MRP రేట్ అండ్ MRP ఎంత ఉంది అండ్ మనకి ఎంతకు వచ్చింది, సో అవన్నీ చూపిస్తాను. సో మన టీవీ మోడల్ వచ్చేసి 50CA7077 అండ్ దీనిలో రిమోట్, మాన్యువల్ అండ్ 2AA బ్యాటరీస్ మనకి చూపిస్తాను. 126 సెంటీమీటర్స్ అంటే 50 ఇంచెస్ అనమాట. సో ఈ టీవీ MRP వచ్చేసి 42,999 అక్కడ చూసుకోవచ్చు మీరు. అండ్ నవంబర్ 2020లో అయితే లాంచ్ అయింది. సో ఇక్కడ మన బిల్ అనమాట మనకి ఎంత వచ్చిందంటే 25,450 రూపీస్కి అయితే మనకి టీవీ అయితే వచ్చిందనమాట. సో 10,000 దగ్గర తగ్గింది నార్మల్ రేట్కి, ఇప్పుడు ఉన్న ఆఫర్ రేట్కి. సో గైస్ ఇప్పుడు ఈ టీవీ యొక్క సౌండ్ క్వాలిటీ, ఆడియో క్వాలిటీ అండ్ బిల్డ్ క్వాలిటీ ఎలా ఉందో అయితే చూద్దాం. సో మనం పెట్టిన 25,000కి ఈ టీవీ వర్తా కాదా అని కూడా చూద్దాం. సో ఈ ఫుల్ వీడియోని అయితే ఎక్స్ప్లెయిన్ చేస్తాను. అండ్ మీకోసం నేను టీవీ ఆల్రెడీ నేను స్టాండ్కి అయితే పెట్టేసి ఉంచాను. ఆల్రెడీ నేనైతే దీనికి మౌంట్ అయితే చేశాను. అంటే వాల్ మౌంట్ ఇచ్చాను, వాల్కి మౌంట్ చేయొచ్చు అండ్ టేబుల్ స్టాండ్ కూడా ఫిక్స్ చేయొచ్చు. ఆల్రెడీ టేబుల్ స్టాండ్కి అయితే ఫిక్స్ చేసి ఓపెన్ చేశాను. సో అన్బాక్సింగ్ కూడా నేను ఒక వీడియో అయితే ప్లే చేస్తాను కొద్దిసేపు అయ్యాక. సో టీవీ లుక్ చూసుకుంటే ఈ విధంగా ఉంటుంది. అండ్ ఇక్కడ చూసుకుంటే మనకి బెజల్లెస్ డిస్ప్లే అయితే ఇచ్చారు. సో బెజల్లెస్ డిస్ప్లేతో మనకి మొత్తం ఫుల్ డిస్ప్లే అయితే చూడొచ్చు, మనం ఫుల్ పిక్చర్ క్వాలిటీ అయితే చూడొచ్చు. అండ్ కింద అయితే థిన్ బెజల్స్ అయితే ఇచ్చారు. అండ్ ఇక్కడ చూసుకుంటే కొడాక్ లోగో అయితే వేసుకున్నారు. అండ్ బ్యాక్ సైడ్ చూసుకుంటే మొత్తం మెటల్ బాడీ అయితే ఇచ్చారు. అండ్ ఇక్కడ చూసుకుంటే ప్లాస్టిక్ ఇచ్చారు మన ఎంబోస్కి. సో ఓవరాల్గా అయితే ఇది గైస్ మనకైతే టీవీ 50 ఇంచెస్ టీవీ. సో 126 సెంటీమీటర్స్ అయితే ఉంటుంది. సో గైస్ మనకి టేబుల్ స్టాండ్ మౌంట్స్ అయితే ఇచ్చారనమాట. రెండు చాలా ప్రీమియంగా ఉన్నాయన్నమాట. చూస్తే ప్లాస్టిక్ అయితే కాదు, మెటల్ అనమాట. సో మెటాలిక్ టేబుల్ స్టాండ్స్ అయితే ఇచ్చారు. అండ్ దాంతోపాటు ఇక్కడ చూసుకుంటే మనకైతే రిమోట్ ఉంది, కొంచెం ప్రీమియంగా ఉంది, చాలా బాగుంది. అండ్ దాంతోపాటు క్విక్ స్టార్ట్అప్ గైడ్ ఇచ్చారు. అండ్ ఇక్కడ చూసుకుంటే వీఆర్ రెడీ టు హెల్ప్ యూ, హ్యాపీ టు హెల్ప్ యూ అనమాట. ఇది ఏంటంటే కస్టమర్ సర్వీస్ అనమాట. ఇక్కడ నెంబర్ ఇచ్చారు. సో టోల్ ఫ్రీ నెంబర్కి కాల్ చేస్తే వాళ్ళనేది మనకి మన టీవీకి ఏమైనా ప్రాబ్లమ్స్ ఉంటే వాళ్ళని మనతో చెప్తారనమాట. సో అది కొడాక్ వాళ్ళు అయితే HD LED టీవీ వాళ్ళు అయితే దీన్ని అయితే ప్రొవైడ్ చేశారు. అండ్ ఇక్కడ చూసుకుంటే కన్వర్టింగ్ టేబుల్ అనమాట AV దానికి. అండ్ ఇక్కడైతే ఎవ్రీడే AAA బ్యాటరీస్ అయితే ఇచ్చారు 2. సో రిమోట్లో వేసుకోవడానికి. అలాగే ఇంకోటి ఏంటంటే ఇన్స్టాలేషన్ అయితే ఒక చిన్న
దానిలో అయితే ఇచ్చారు. సో ఇలా ఇన్స్టాల్ చేసుకోవాలి, వాల్ మౌంట్ ఎలా చేసుకోవాలి అని అయితే చెప్తారు. అండ్ ఇంకోటి ఏంటంటే ఇక్కడ 4 స్క్రూస్ అయితే ఇచ్చారు. ఈ మనం టేబుల్ మౌంట్ అయితే ఫిక్స్ చేసుకోవడానికి ఈ స్క్రూలు అయితే ఇచ్చారనమాట. సో గైస్ బేసిక్గా ఏంటంటే దీనికి మనకైతే కింద స్టాండ్ టేబుల్ కూడా ఇచ్చారు కదా. సో మ్యాక్సిమం అన్ని టీవీలకి ఇదే ఇస్తారు. కొన్ని బ్రాండ్స్కి అయితే ఇదే ఇస్తారు కానీ వాల్ మౌంట్ అయితే ఇవ్వరు. సో ఈ టీవీకి అయితే వాల్ మౌంట్ ఫ్రీగా ఇచ్చారు. అండ్ కొన్ని పెద్ద టీవీస్కి ఇవ్వరు, మనం దానిలోనే కాంబో లాగా మనీ పెట్టుకొని తీసుకోవాలి, అలా ఆర్డర్ చేసుకోవాలి. కానీ దీనికైతే వాల్ మౌంట్ కూడా ఫ్రీ ఇచ్చారు. సో చూపిస్తాను అది కూడా. అండ్ దాంతోపాటు దీనికి మన కేబుల్స్ అయితే కనెక్టివిటీ ఆప్షన్స్ అయితే ఇచ్చారు, చాలా ఉన్నాయి. ఐ మీన్ 3 HDMI పోర్ట్స్ ఉన్నాయి అండ్ 2 USB కేబుల్స్ పోర్ట్స్ ఉన్నాయి. దాంతోపాటు ఒక ఆప్టికల్ పోర్ట్ ఉంది, ఒక యాంటీనా పోర్ట్ ఉంది, అండ్ దాంతోపాటు ఏబీ పోర్ట్ కూడా ఉంది. సో ఈ విధంగా మనం అయితే కనెక్ట్ చేసుకోవచ్చు దేనికైనా. అండ్ వాటితో పాటు మనకి HDMI ARC కూడా ఇచ్చారు. దాంతో మనం హోమ్ థియేటర్స్ అయినా, సౌండ్ సిస్టమ్స్ అయినా, సౌండ్ బార్స్ అయినా ఏదైనా కనెక్ట్ చేసుకోవచ్చు టీవీకి. సో అన్ని ఆప్షన్స్ అయితే ఉన్నాయి. బ్లూటూత్ 5.0 కూడా ఉంది, దానివల్ల మనం బ్లూటూత్ కూడా కనెక్ట్ చేసుకోవచ్చు. అండ్ రిమోట్ చూసుకుంటే మనకి సో ప్రీమియం అంటే అంత ప్రీమియం కూడా అంతే లేదు, సో స్టైలిష్ కూడా లేదు. కానీ రిమోట్ నార్మల్గా మోడర్న్ కొత్త టెక్నాలజీ అంత ఏం తీసుకెళ్ళలేదు. సేమ్ అంతకుముందు ఎలా వచ్చే రిమోట్స్ అలానే వచ్చింది ఇది కూడా. అండ్ చూడడానికి కొంచెం లుక్ అయితే బాగుంది. అంత స్టైలిష్గా లేకపోయినా కూడా మనకి 4 డెడికేటెడ్ ఆప్షన్స్ అయితే ఇచ్చారు. నెట్ఫ్లిక్స్, ప్రైమ్, యూట్యూబ్, గూగుల్ ప్లే. అండ్ దాంతోపాటు మనకు ఒక వాయిస్ అసిస్టెంట్ కూడా ఇచ్చారు. దాంతో మనం అయితే మైక్రోఫోన్ దీనికే ఉంటుంది, మనం వాయిస్తో అయితే మనం అసిస్ట్ చేసుకోవచ్చు. అండ్ మనమైతే మన టీవీ అయితే ఓపెన్ చేసి ఆన్ చేసి అయితే చూద్దాం ఎలా ఉంది ఏంటి అనేది, పిక్చర్ క్వాలిటీ, ప్రతి ఒక్క క్వాలిటీ అనేది. సో చలో. సో గైస్ ఇప్పుడైతే మనం ఓపెన్ చేయగానే ఆన్ చేసిన వెంటనే కొడాక్ లోగో అయితే వస్తుంది. సో కొడాక్ వాళ్ళది పాపప్ అయితే వస్తుంది ఫస్ట్లో. అండ్ దాని తర్వాత టీవీ అనేది ఆండ్రాయిడ్ అని అయితే దీనిలో డిస్ప్లే అవుతుంది. కొద్దిసేపు అయ్యాక మనకి ఇన్స్టలేషన్ అయితే చేసుకున్నట్టు అవుతుంది. సో మనం ఏం లేదు, సెటప్ ఈజీగా చేసుకోవచ్చు. సో అన్నిటికీ ఓకే నేర్పుకుంటూ వెళ్ళిపోవాలి. మనకు అవసరం ఏంటంటే స్కిప్ చేసుకుంటూ వెళ్ళాలన్నమాట. సో ఇక్కడైతే మనకైతే వెల్కమ్ అని అయితే ఉంది. అండ్ దాని పక్కకి మనకైతే లాంగ్వేజ్ ఇచ్చారు. సో లాంగ్వేజ్ అనేది సెలెక్ట్ చేసుకోమన్నారు. నేనైతే ఇంగ్లీష్ అయితే సెలెక్ట్ చేసుకున్నాను. అండ్ ఇంగ్లీష్ సెలెక్ట్ చేసుకున్నాక మనకైతే ఇప్పుడు నెక్స్ట్ పాపప్ వస్తుంది. దీనిలో క్విక్లీ సెటప్ ఉంది. సో సెటప్ అయితే చేసుకున్నాం, ఏం లేదు, ఫోన్లో సెటప్ అండ్ ఓకే గూగుల్ సెటప్ అని కొట్టేస్తే వచ్చేస్తుంది. సో లొకేషన్ అవన్నీ అయితే ఎనేబుల్ చేసేద్దాం. అండ్ ప్రతి ఒక్కటి ఎస్ నొక్కేసి మనమైతే అవసరం ఉన్నవైతే మనం ఎస్ నొక్కి మనమైతే ఫర్దర్ ప్రొసీడ్ అయితే అయిపోవాలి. అండ్ కొద్దిసేపు అయితే అయ్యాక మనకి గూగుల్ అసిస్టెంట్తో అయితే కనెక్ట్ అవుతుంది మన టీవీ అనేది మన ఫోన్కి. సో మొత్తానికి అయితే అన్నీ యాక్సెప్ట్ చేసేసాను. మన టీవీ అయితే ఇప్పుడు రెడీ అయిపోయింది. సో ఇప్పుడు గైస్ కొద్దిసేపు అయితే ఆగి మనకైతే టీవీ ఓపెన్ అవుతుంది. ఇక్కడైతే ఇన్ యూజర్ లైసెన్స్ అగ్రిమెంట్ అని ఉంటుంది, దీన్ని కూడా మనం అయితే యాక్సెప్ట్ చేయాల్సి వస్తుంది. అండ్ హోమ్ షాప్ మోడ్ అని ఉంటుంది, కంట్రీ అడుగుతుంది, అండ్ ఇవన్నీ అడుగుతుంది. మనం అయితే అన్నిటికీ ఓకే నొక్కుంటూ వెళ్ళాలి. టీవీ సోర్స్ వచ్చేసి మనకి టీవీ కాబట్టి వెళ్ళాను. అండ్ స్కిప్ అయితే చేస్తున్నాను ఛానల్స్ సెర్చ్ అనేది. సో స్కాన్ని కూడా స్కిప్ చేసేసాక మనకి టీవీ అయితే ఓపెన్ అవుతుంది. సో టీవీ అయితే ఆన్ అయిపోయింది. అండ్ ఇక్కడ చూసుకుంటే మనకి నెట్ఫ్లిక్స్, ప్రైమ్. సో మొత్తానికి అయితే మనమైతే టీవీ అయితే ఆన్ చేసేసాం, సెటప్ అయితే కంప్లీట్ చేసేసాం, ఇన్స్టాలేషన్ కూడా అయిపోయింది. అండ్ సిస్టమ్ అప్డేట్ కూడా అడుగుతుంది, అది కూడా అప్డేట్ చేయొచ్చు తర్వాత. సో మనమైతే టీవీ ఎలా ఉంది అండ్ ఇందులో ఏమేమి ఫీచర్స్ ఉన్నాయి అండ్ ఎలా ఉంది ప్రతి ఒక్కటి అయితే చూద్దాం.
సో మనకైతే యాప్స్ అనేవి ఇచ్చారు. పైన యాప్స్ చాలా యాప్స్ ఉన్నాయి. అండ్ దీనిలో మనకు చాలా యాప్స్ ఉన్నాయి. సో యాప్స్లోకి వెళ్ళి దీనిలో లేకపోతే మనం ప్లే స్టోర్లోకి వెళ్ళైనా మనం డౌన్లోడ్ చేసుకోవచ్చు. సో ఫస్ట్గా అయితే మనం యాప్స్ అయితే ఓపెన్ చేద్దాం. అంటే ఏమేమి యాప్స్ ఉన్నాయో అయితే చూద్దాం. ఇక్కడ చూసుకుంటే మనకి నెట్ఫ్లిక్స్ ఉంది, అమెజాన్ ప్రైమ్ ఉంది, అండ్ లైవ్ టీవీ ఉంది, మల్టీమీడియా ప్లేయర్ ఉంది, యూట్యూబ్, గూగుల్ ప్లే స్టోర్ అండ్ ప్రతి ఒక్కటి అయితే ఉన్నాయి. సో వీటి నుంచి అయితే మనం అయితే యాక్సెస్ చేసుకోవచ్చు మనం మీడియా అనేది అండ్ మూవీస్ అనేదైనా. ఇక్కడ అంటే మల్టీమీడియా ఉంది, ఇక్కడ మల్టీమీడియా ఉంది చూడండి. సో దీనిలో నుంచి ఏంటంటే మనం దగ్గర మనం మూవీస్ అనేది మన పెన్ డ్రైవ్ నుంచి ఏమైనా ఉంటే మెమరీ కార్డ్ ఏమైనా ఉంటే మనం ఎక్కించుకుని దానిలో నుంచి చూడొచ్చు. సో లేకపోతే మనం అయితే ప్లే స్టోర్ నుంచి అయితే వెళ్ళొచ్చు అనమాట. సో ప్లే స్టోర్లో మనకి వేరే యాప్స్ అయితే ఉంటాయి కదా. సో అయితే ఇది కూడా యాక్సెప్ట్ చేస్తున్నాను. సో ప్లే స్టోర్ అయితే ఓపెన్ అయిపోయింది. అండ్ దీంట్లో మనకి టీవీలో లేని యాప్స్ అనేది దీనిలో అయితే డౌన్లోడ్ చేసుకోవచ్చు. మనకి ఎక్స్ట్రా 4GB ర్యామ్ అయితే ఉంటుంది. సో మొత్తం 8GB అనమాట. అండ్ సిస్టమ్ మిగతా మిగులుతుంది. నేను కూడా చూపిస్తాను సెట్టింగ్స్లో. సో మనమైతే ఇక్కడ ఇంకా మిగతా ఏమైనా యాడ్స్ ఉంటే యాడ్ చేసుకోవచ్చు అనమాట. సో నేనైతే ఎకాస్టింగ్ టీవీ అని అయితే యాడ్ చేసుకుంటున్నాను. అండ్ ఇంకా మనం చూసుకుంటే సెట్టింగ్స్లోకి అయితే వెళ్ళిపోదాం. సో సెట్టింగ్స్లో మనం చూసుకుంటే ఈ టీవీ ఇన్ఫర్మేషన్ ఏంటి అంటే మన టీవీలో ఎంత ర్యామ్ ఉంది ఏంటి అనేది చూద్దాం. సో డివైస్ ప్రిఫరెన్సెస్లోకి అయితే వెళ్ళాను. అందుకని అబౌట్ టీవీలోకి అయితే వెళ్ళాను. ఇక్కడ చూసుకుంటే మనకి అప్డేట్స్ ఏమైనా ఉన్నాయో చూద్దాం. అండ్ అప్డేట్ అయితే ఉంది. సో డౌన్లోడ్ తర్వాత డౌన్లోడ్ చేస్తాను. ఇదైతే 1.09 GB అయితే ఉంది. సో టీవీలో అయితే మిగతా స్పెసిఫికేషన్స్ అయితే చూద్దాం. ఇంకా చూసుకుంటే మనకి మోడల్ నెంబర్ ఇచ్చారు. అండ్ వర్షన్ అయితే Android 10 వర్షన్ అనమాట. మనం అయితే Android 10 అనమాట. సో న్యూ వర్షన్ అనమాట. అండ్ ఇక్కడ చూసుకుంటే సాఫ్ట్వేర్ వర్షన్ అండ్ కెర్నల్ వర్షన్ అండ్ సెక్యూరిటీ ప్యాచ్ లెవెల్ వచ్చేసి June 5th, 2020. సో 2020లో లాంచ్ అయింది కదా టీవీ. అండ్ స్టోరేజ్ చూసుకుంటే మనకైతే టోటల్ స్పేస్ 8GB అండ్ ఇక్కడ టీవీలో ఇప్పుడు ఉన్న స్పేస్ అయితే 4.4 GB. ఎందుకంటే సిస్టమ్ మెమరీ అండ్ మెమరీ అన్ని తీసుకున్నాక మనకి ఇప్పుడు మిగిలింది అయితే 4.4 GB అనమాట. అండ్ టీవీ యొక్క ర్యామ్ చూసుకుంటే 1 GB ర్యామ్ ఇచ్చారు. అలాగే మిగతా అయితే సెట్టింగ్స్ ఏమేమి ఉన్నాయో ఇంకా చూద్దాం. సో చాలా సెట్టింగ్స్ అయితే ఇచ్చారు. దీనిలో చాలా ఆప్షన్స్ ఇచ్చారు. అండ్ మనం ఏం చేద్దామంటే ఇప్పుడు నార్మల్గా సౌండ్ అయితే ఓపెన్ చేద్దాం. సౌండ్లో మనకి ఫార్మాట్స్ అయితే సెలెక్ట్ చేసుకోమంటారు. నేనైతే ఆటోలో పెట్టాను. ఎందుకంటే మనం ఎప్పుడు ఏ సౌండ్ యూజ్ చేస్తామో తెలియదు అంటే మనం ఏదైనా పెన్ డ్రైవ్ నుంచి అయినా సౌండ్ బార్ నుంచి అయినా సో ఏదైనా ఆటోమేటిక్గా చేసుకుంటే ఆటోమేటిక్గా దానికైతే సౌండ్ అయితే తీసుకొని చేసేసుకుంటుంది. సో అది కూడా వదిలిపెట్టాక మనం ఇప్పుడు టీవీ యొక్క పిక్చర్ క్వాలిటీని అయితే టెస్ట్ చేద్దాం. పిక్చర్ క్వాలిటీ ఎలా ఉంది ఏంటి అనేది. సో యూట్యూబ్లో ఒక వీడియో అయితే తీసుకుంటున్నాను. 4K 60 FPS HDR అనమాట. సో ఓపెన్ చేశాక ప్లే అయితే చేస్తున్నాను. సో ఫస్ట్ టైం టీవీ టెస్ట్ చేస్తున్నాం కాబట్టి నేను ఇప్పుడు దీనిలో కూడా 4K యూట్యూబ్లో ఉందో లేదో చూద్దాం. సో దానికోసం మనం ఏం చేయలేదు, ఇక్కడ సెట్టింగ్స్లో చూశాక 4K ఉందో చెప్తాను. సో ఇక్కడైతే 4K ఉంది. సో 4K HDR అయితే ఉంది. సో దానిలో అయితే ఇప్పుడు మనం వ్యూ అయితే చేద్దాం. ఇక్కడ చూసుకుంటే మనకి క్లారిటీ మాత్రం చాలా బాగుంది. సో మీరు చూసుకుంటే ఇక్కడ ఇమేజ్లో మీరు వీడియోలో చూడొచ్చు, ఈ వీడియోలో మీకు కూడా కనిపిస్తుంది. సో క్లారిటీ మాత్రం చాలా బాగుంది గైస్. డెప్త్గా అయితే ఉంది. కలర్స్ మాత్రం మంచిగా కనిపిస్తున్నాయి దీనిలో. సో పిక్చర్ మోడ్ చూసుకుంటే ఇక్కడైతే మూవీ స్టాండర్డ్ అండ్ వీటిలో అన్నిట్లలో ట్రై చేశాను. అన్నిట్లలో చాలా బాగుంది. అండ్ పిక్చర్ క్వాలిటీ సూపర్ అని చెప్పచ్చు. సో మీకు పిక్చర్ క్వాలిటీ నచ్చకపోతే మీరైతే మీ ఇష్టం ఉన్నట్టు పెట్టుకోవచ్చు. సో నేనైతే వివిడ్లో అయితే పెట్టాను. అండ్ ఇక్కడ ఇంకా చూసుకుంటే మీకు చాలా షార్ప్నెస్ అండ్ చాలా ఆప్షన్స్ అయితే ఇచ్చారు. సో డైనమిక్ బ్యాక్ లైట్ అండ్ బ్రైట్నెస్, కాంట్రాస్ట్, సాచురేషన్, షార్ప్నెస్ అండ్ ప్రతి ఒక్కటి తగ్గించుకొని పెంచుకోవచ్చు. అండ్ ప్రతి టీవీలో ఉంటుంది కానీ దీనిలో ఏంటంటే కొంచెం స్మార్ట్గా సెట్టింగ్స్ అయితే ఉన్నాయి అంతే. అండ్ ఇక్కడ చూసుకుంటే బ్రైట్నెస్, కలర్, టెంపరేచర్ అండ్ వైట్ బ్యాలెన్స్ కలెక్షన్. అడ్వాన్స్డ్ సెట్టింగ్స్లో చూసుకుంటే DNR అనేది మీడియంలో ఉంది. అడాప్టివ్ లూమా, కాంట్రాస్ట్ అండ్ ప్రతి ఒక్కరైతే దీనిలో మనం చూస్ చేసుకొని మనమైతే చేంజ్ చేసుకోవచ్చు. సో నేను ఎక్కువ టీవీల మీద ఫోకస్ పెట్టాను కాబట్టి నాకు అనిపించింది నేనైతే చెప్తున్నాను గైస్. సో నాకైతే చాలా మంచిగా నచ్చింది టీవీ అనేది. అండ్ మీరైతే అనుకోవచ్చు ఇంత అంటే ఫుల్గా క్లారిటీగా అయితే చెప్పట్లేదని. అంటే నాకు అనిపించింది నేనైతే చెప్తున్నాను. అంటే నాకు టీవీల గురించి ఎంత తెలుసు అంతైతే నేను చెప్తున్నాను. అండ్ DTS సౌండ్ అయితే DTS స్టూడియో సౌండ్ అయితే నేను ఎనేబుల్ చేశాను. సో దీని నుంచి అయితే మనకైతే DTS సౌండ్ అయితే వస్తుంది. సో
ట్రూ వాల్యూమ్ ఒకటి డిసేబుల్ చేసి సరౌండ్స్ అయితే ఎనేబుల్ చేసేసాను. సో దీనివల్ల మనకేంటంటే సౌండ్ అనేది చాలా బాగుంటుంది. అండ్ మీరైతే మీకు ఇష్టం ఉన్నట్టు ఆప్షన్స్ అయితే పెట్టుకోవచ్చు. ట్రూ వాల్యూమ్ కూడా ఎనేబుల్ చేసేసాను, అన్ని డీటెయిల్స్ అయితే ఎనేబుల్ చేశాను. అండ్ మీ ఇష్టం అనమాట. దీనిలో ఎస్పీడిఐఎఫ్లో మీకేంటంటే ఇది ఆప్టికల్ కేబుల్ అయితే కనెక్ట్ చేసుకోవాలి. ఆప్టికల్ కేబుల్ నుంచి కనెక్ట్ చేసుకుంటే మనకి డిజిటల్ సౌండ్ అయితే వినొచ్చు అనమాట. సో ఈ టీవీ వచ్చేసి డాల్బీ అట్మాస్కి సపోర్ట్ చేస్తుంది, డాల్బీ డిజిటల్ అండ్ డిటిఎస్ సౌండ్కి అయితే సపోర్ట్ చేస్తుంది. అండ్ ఇంకా మీరు ఇక్కడ పిక్చర్ క్వాలిటీ చూసుకుంటే అసలు ఎంత బ్రైట్నెస్, ఎంత షార్ప్ అయితే అనిపిస్తుంది. సో అయితే మేము పిక్చర్ మోడ్ అనేది మేము వివిడ్లో అయితే పెట్టాము. సో వివిడ్లో పెడితే కూడా చాలా బాగుంది వివిడ్లో చూసుకుంటే. సో దీంట్లో మీకు అసలు కలర్స్ మాత్రం చాలా బాగా అనిపిస్తాయి. అండ్ నేను చూస్తున్నా కదా ఇక్కడ, సో షార్ప్నెస్ అనేది, సో పిక్చర్ అనేది ఆటోమేటిక్గా దానికి అది మంచిగా చేసుకొని చూపిస్తుంది మనకైతే. సో చాలా బాగుంది గైస్ ఈ పిక్చర్ క్వాలిటీ అయితే. అండ్ సౌండ్ క్వాలిటీ గురించి మాట్లాడుకుంటే సౌండ్ క్వాలిటీ కూడా చాలా బాగుంది. సో నేను కూడా మీకు చూపిస్తాను సౌండ్ క్వాలిటీ ఎలా ఉంది ఏంటో అనేది. సో ఫ్రెండ్స్, ఇప్పుడు మనం కాస్ట్ ప్లే నుంచి మొబైల్ని కాస్ట్ చేద్దాం, అదేవిధంగా మిర్రర్ కూడా చేసి చూపిస్తాను ఇప్పుడు మీకు. ఇక్కడ మన డిస్ప్లే ఓపెన్ అవుతుంది. సో దీనిలో నుంచి మనం అయితే ఫోన్లో ప్లే చేయొచ్చు వీడియోస్ అనేది. సో మనం ఫోన్లో ప్లే అవుతున్న వీడియోని ఇక్కడ టీవీలో అయితే మనం ప్లే చేసుకోవచ్చు. సేమ్ ఫోన్లో ఎంత క్లారిటీ ఉందో సేమ్ దీనిలో కూడా అంతే క్లారిటీ ఉంటుంది అనమాట. అలాగే ఉన్న ఫోన్లో ఉన్న ఇమేజెస్ని కూడా మనం చూడొచ్చు. వీడియో, ఇమేజ్ అనే ఆప్షన్స్ ఉంటాయి దీనిలో. సో వీడియో అయిపోయింది అండ్ ఇమేజ్ చూసుకుంటే ఈ విధంగా ఉంది. అండ్ ఇమేజ్తో పాటు మనమైతే మిర్రరింగ్ అయితే చేద్దాం. సో ఫోన్లో నుంచి మనమైతే దీనికి మిర్రరింగ్ అయితే చూద్దాం. సో ఇదన్నమాట, మిర్రరింగ్ కూడా చాలా బాగుంది. కొంచెం స్లో అయితే ల్యాగ్ అనిపిస్తుంది అంతే. సో అంతా ఆల్రైట్ అనే ఉంది. సో యూట్యూబ్ అయితే యూట్యూబ్, సో ఏదైనా ఓపెన్ చేసుకోవచ్చు అనమాట మనం దీనిలో. సో గైస్ ఇప్పటివరకు అయితే మనం ప్రతి ఒక్కటి అయితే కేటగిరీస్ అన్ని చెక్ చేసాం. అండ్ సౌండ్ క్వాలిటీ చూసాం, పిక్చర్ క్వాలిటీ చూసాం, బిల్డ్ క్వాలిటీ చూసాం, ప్రతి ఒక్కటి చూసాం. కాబట్టి నేను చెప్పే రివ్యూ ఏంటంటే, సో టీవీ చూసుకుంటే చాలా బాగుంది. అండ్ దీని బిల్డ్ క్వాలిటీ వచ్చేసి చాలా బాగుంది. ఎందుకంటే కొన్ని టీవీస్ ఉంటాయి, వాటికి ఏంటంటే చాలా బ్రాండ్స్ ఏం చేస్తే వెనకాల ప్లాస్టిక్ ఇస్తారు. సో ప్లాస్టిక్ బాడీ ఇస్తారు, కానీ మనం దీనికైతే మెటల్ బాడీ అనేది చూడొచ్చు. అండ్ దీనిలో మనమైతే పిక్చర్ క్వాలిటీ చూసుకుంటే చాలా బాగుంది. సో ఇందులో చూసుకుంటే పిక్సెల్స్ అనేది చాలా డెప్త్గా, అంటే మంచి క్లారిటీతో మంచి షార్పెన్గా చూపిస్తుంది. అండ్ ఇంకా విజువల్స్ అనేవి చాలా బాగున్నాయి టీవీలో. సో ఇంకా సౌండ్ క్లారిటీ వచ్చేసి సౌండ్ క్లారిటీ నాకు చాలా నచ్చింది. సో డాల్బీ అట్మాస్ ఉంది, కానీ కొంచెం బేస్ అనేది కొంచెం తగ్గినట్టయితే నాకు ఫీలింగ్. అండ్ ఇంకా చూసుకుంటే మనకి ప్రతి ఒక్క కేటగిరీలో చూసుకుంటే నాకు చాలా నచ్చింది. సో 25,000కి వర్త్ అంటే చాలా వర్తి. ఎందుకంటే నార్మల్గానే దీని కాస్ట్ వచ్చేసి 35,000 ఎంత ఉంటుంది. సో దానికి మనకైతే 25,000కి వచ్చింది కాబట్టి చాలా కళ్ళు మూసుకొని తీసుకోవచ్చు. సో మీరు కూడా ఆఫర్లు ఏమైనా ఉంటే చెక్ చేసుకోండి. అండ్ దీనిలో వచ్చేసి డాల్బీ అట్మాస్ చాలా బాగుంది, ఇంకా డిటిఎస్ అండ్ క్లారిటీ అన్నీ సూపర్గా ఉన్నాయి టీవీలో. సో మీరైతే చాలా కళ్ళు మూసుకొని తీసుకోవచ్చు. ఒకవేళ మీకు ఆఫర్ ఉంటే, సో ఈ టీవీ లింక్ అనేది ఇంకా డిస్క్రిప్షన్లో ఇస్తాను. సో మీకు ఆఫర్ ఉంటే ఇప్పటికిప్పుడు మీరు తీసేసుకోండి. సో గైస్ ఇదన్నమాట ఇవాళ వీడియో. సో మీకు ఈ వీడియో నచ్చితే మన వీడియోకి లైక్ చేయండి. సో ఈ వీడియోకి నేను ఇచ్చే టార్గెట్ 100 లైక్స్ అనమాట. అండ్ ఈ వీడియోని మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్కి షేర్ చేయండి. దాంతోపాటు మీకు ఈ వీడియో నచ్చితే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే మన ఛానల్లో నేను లేటెస్ట్ అప్డేట్స్ ఏమైనా ఉంటే తీసుకొస్తాను. ఇలాంటి టీవీ, ఇలాంటి డీల్స్ ఏమైనా ఉంటే నేను బై చేసి మీకు కూడా చెప్తాను. అండ్ మొబైల్ ఫోన్స్ ప్రతి ఒక్క గ్యాడ్జెట్స్ నేనైతే మ్యాక్సిమం అన్బాక్స్ చేసి మీకు అయితే చూపిస్తాను. సో మీరు చేయాల్సింది ఏంటంటే సబ్స్క్రైబ్ చేసుకొని నాకు కింద నాకు బెల్ ఐకాన్ అయితే ట్యాప్ చేయండి. సో దట్ మీకు నోటిఫికేషన్స్ అయితే వస్తాయి, ఫర్దర్ నోటిఫికేషన్స్. సో థ్యాంక్స్ గైస్, థ్యాంక్స్ ఫర్ వాచింగ్.